ఏం చేస్తున్నావు కొడలా? బట్టలు పిండుదామని తీసుకెళ్తున్నా అత్తయ్య. ఈ పరిస్థితిలో బట్టలు పిండుతావా? ఈ టైంలో ఏం పని చేయొద్దమ్మా. నువ్వు వెళ్ళి రెస్ట్ తీసుకోపో, నేను చూసుకుంటాను. అలాగే అత్తయ్య. అయ్యో కోడలా, నిన్నేం పని చేయొద్దని చెప్పాను కదా. ఈ టిప్పు నేను ఊడుస్తా కానీ ఇందులో జ్యూస్ ఉంది, తాగేపో. సరే అత్తయ్య. అరే కొడలా, నీకు ఎన్నిసార్లు చెప్పాలి పని చేయొద్దని? నేను చేసుకుంటాను కానీ నువ్వు వెళ్ళి రెస్ట్ తీసుకోపో. అలాగే అత్తయ్య. ఈ అమ్మాయికి అసలు ఎంత చెప్పినా అర్థం కావట్లేదు. పని చేయకుండా ఉండలేకపోతుంది కదా. ఏం చేస్తున్నావు కొడలా? అత్తయ్య, ఇంతసేపు మీరు చెప్పింది నేను విన్నాను కదా, ఇప్పుడు నేను చెప్పేది మీరు వినండి. కాసేపు ప్రశాంతంగా నిద్రపోండి అత్తయ్య.